హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మన ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోలో మీషో నుంచి తెచ్చిన కొన్ని డ్రెస్సెస్ని అయితే చూద్దాము. ఈ డ్రెస్ వచ్చేసి గ్రీన్ కలర్ డ్రెస్, థ్రెడ్ వర్క్ డిజైన్తో వచ్చేసింది యోక్ పార్ట్ అనేది. డ్రెస్ మొత్తం కూడా ఇలా అయితే ఉంటుంది. డ్రెస్ క్వాలిటీ అయితే చాలా బాగుంది. ఇది వచ్చేసి 3 పీసెస్ సెట్ అనమాట. చున్నీ కూడా కట్ వర్క్ డిజైన్తో వచ్చేస్తుంది. ఎవరికైనా కావాలంటే కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది. నెక్స్ట్ వన్ వచ్చేసి బ్లాక్ అండ్ రెడ్ కాంబినేషన్లో. ఇది కూడా చాలా అంటే చాలా బాగుంది. క్వాలిటీ వైజ్ కూడా బాగుంది. ఆఫీస్ వేర్కి సూట్ అవుతుంది. ఇది కూడా 3 పీసెస్ సెట్ అండి. నెక్స్ట్ వన్ వచ్చేసి ఇది కూడా బ్లాక్ కలర్ సెట్టేనండి. ఈ డ్రెస్ కూడా చాలా అంటే చాలా బాగుంది. ఇది కూడా 3 పీసెస్ సెట్ అండ్ క్వాలిటీ కూడా బాగుంది. ఫ్యాబ్రిక్ వైజ్ కూడా బాగుంది. ఇది వచ్చేసి గ్రీన్ కలర్ అండి. గ్రీన్ కలర్ డ్రెస్ వచ్చేసి ఇది కూడా 3 పీసెస్ సెట్టేనండి. ఎవరికైనా కావాలనుకుంటే కింద డిస్క్రిప్షన్‌లో లింక్స్ ఉంటాయండి. వాటి ద్వారా మీరు పర్చేస్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.